아니 일단 벽난로 저기 지금 업체에서 오기로 했으니까 오면은 혹시나도 아버지가 또 이렇게 또 뭐라고 하면 좀 내 편 좀 들어달라고. 하는 거 봐. 요즘은 하는 거 뭐라- 봐서. 하는 거 봐. 하는 거 봐서. 난 아버지하고 얼마나 잘해야 친하지. 되냐. 아버지하고 친하지 너랑 뭐. 야, 또 이상한 소리 하지 마. 또 아버지 앞에서 또 이 벽난로 또 위험하다 뭐 이런 얘기 하지 말라고. 아이 그래서 나 안 하지. 이제 편 들어줘야지 시편. 아 그것도 놓으면 좋긴 좋지. 네가 전문가잖아 그런 걸로. 시공 같은 거 하는 거. 볼 줄은 알지. 그치. 그래서 거기 이거 전문가네. 든든하네요. 잘하시겠다. 이따 아버지한테 그런 거 얘기 좀 해달라고. 해주라고. 알았어 내가 아버지 꼬드겨 봐. 네가 좀 아버지 좀 아버지 꼬셔봐봐. 혼자 그거- 내가 얘기하면 안 들으셔 아버지가. 놓는 게 좀 현명하다. 내가 말씀을 드려갖고 뭐. 그래. 아니 요즘은 많이들 놓더라야 일부러도 설치하고 그러더구만. 그래. 맞아, 맞아. 진짜 아주. 든든한 지원분들. 너무 설치하고 싶었거든요 벽난로. 기대하고 설레면서 왔습니다. 이거 뭐 집에 다 왔네. 야 집에 다 왔다 야. 어우. 왔냐? 네. 또 안녕하세요 하나? 세요. 네. 응? 세요. 네. 세요. 안녕하세요 여러분 하도 뭐라니까 세요로 바꿨네. 세요. 친구들하고 같이 왔어. 같이 왔어? 네. 아유 아버지 안녕하세요. 성갑이 왔어? 안녕하세요. 성갑이요. 혼자 청소하고 계세요? 아, 웃으신다. 성갑 씨 보고 웃으시네요. 형우야 여기 낙엽 있는 것만 살살 그거 모아. 이거 맨날 이거 쓸어요 여기? 그럼. 왔다, 왔다. 아 말도 안 하고 왔네. 아니 3개월 전부터 얘기했다고요 얘기는. 아 이제 오케이는 안 하셨잖아. 오케이는 네. 어떤 거든 오케이는 안 하세요. 아, 하긴 뭐 오케이를 받은 적이 없죠. 야 무슨 차가 들어왔어? 연기하시네. 안녕하세요. 무슨 차가 들어왔어? 아 어떻게? 예, 벽난로 설치하러 왔습니다. 벽난로 설치하러 왔습니다. 띠로리. 무슨 벽난로야? 예? 벽난로 하기로 했어? 아 약간 화나셨다. 벽난로 하기로 했어? 예? 아, 저번에 얘기했잖아요. 언제? 아 저번에 벽난로 저기 대청에다 하면 좋겠다고. 난 이게 벽난로 놓는 거 반대했는데 저 좀 화나신 것 같아. 내가 놓지 말라고 그렇게 얘기했는데 또 그냥 가져왔구나. 아 반대하셨어요? 아버님 전혀 아니, 몰랐던 것 같아요. 아니 나만 어려워지잖아. 또 장작 갖다 주고 오려면은 맞아, 손이 많이 갈 때 장작도 패야 되고. 벽난로 거기다 잘못하다 오염하기도 하고. 쫄았다. 아무 말도 아 이거 쫄았어 지금 화나신 것 같아요. 얘기 좀 하라고. 지금 상황이. 아, 손을. 성갑 씨 나설 혹시 차례. 뭐 하는 거예요? 좀 황당했지. 벽난로는 생각지도 못했는데 걱정이 돼서 내가 적극적으로 말렸는데 내가 또 일이 더 많아지고 불켜주고 올라면 그게 보통 일이 아니야. 그 신경 쓰는 게. 뒤치다거리다 맞아. 아버지가 하시니까. 그 아무래도 그 불이 있는 거 아니야. 애들이 다친다거나 또 화재가 났다거나 뭐 이럴 때가 문제지. 그치 안전 때문에. 아이들 왔을 때. 나라도 반대하지. 특히 아니 그런데 한옥에다가. 만약에 좀 봤을 때 위험하다 싶으면 그냥 인테리어용으로 놔도 되고. 근데 아버지는 이제 장작 패야지. 저거 날라야지. 또 빼내야지. 아 요즘에 쟤도 일주일에 한 번 정도만 치우면 돼요. 일주일에 한 번 누가 치우냐 말이오. 아 제가 마음 같아서 제가 가서 치우고 싶네요. 큰일이야 아주 그냥. 아유.